안녕하세요. 초보 법률 이야기 찌기 대법원입니다. 오늘부터는 진짜 필요한 서류들을 썸네일에 깔아드릴 거니 제 유튜브 보시는 분들에게 조금이라도 도움이 되길 바랍니다. 지난 시간 혼자 소송 시 건축물 대장 토지거래 허가서 떼는 것에 대해 말씀드렸습니다. 상대방의 귀책 사유를 찾아내는 과정입니다. 이제 정말 소송을 위한 첫 단계 소장 작성 시 반드시 필요한 3가지 서류를 알려드리겠습니다. 첫째, 시행사 관련 자료입니다. 계약 상대방이 누구인지, 책임이 어디에 있는지 확인하기 위해 꼭 필요합니다. 둘째, 은행 자료입니다. 중도금 대출이나 이자 문제를 다투려면 은행 거래 내역이나 대출 확인서가 반드시 증거로 들어가야 합니다. 셋째, 등기부 등본입니다. 부동산의 소유권과 권리관계를 확인할 수 있는 핵심 문서이기 때문에 소장에 빠질 수 없습니다. 이 3가지를 미리 준비하지 않으면 법원에서 보정명령을 받아 시간과 비용이 더 들 수 있습니다. 소장 작성, 이 3가지 서류만 잘 챙기면 반은 끝난 겁니다. 다음 시간에는 소장 제출할 때 가장 많이 하는 실수 3가지를 알려드리겠습니다. 궁금한 점이나 같은 경험이 있으시면 댓글로 공유 부탁드리고 구독과 좋아요, 알림 설정 부탁드립니다.